잠깐, 한 배에서 동시에 태어난 고양이 새끼들의 아빠가 모두 다를 수 있다는 거 알고 계셨나요? 맞습니다. 고양이는 출산 주기에 여러 수컷과 교미해서 각각 다른 아빠의 새끼를 동시에 낳을 수 있어요. 이걸 슈퍼페쿤데이션이라고 하는데 이건 시작에 불과해요. 갓 태어난 고양이 새끼는 사실상 외계인 수준으로 무력해요. 눈도 귀도 완전히 닫혀 있어서 7에서 14일간은 말 그대로 정말 아무것도 못하거든요. 체온 조절도 아예 못해요. 6일이 지나야 겨우 가능하게 되는데 그전까진 32에서 34도의 사우나급 온도가 필수예요. 이보다 낮으면 젖도 못 빨고 죽을 수 있어요. 더 놀라운 건 3주까지는 혼자서 똥오줌 쌀 때 구멍을 못 열어요. 어미가 핥아서 자극해줘야만 가능해요. 마치 로봇처럼요. 이렇게 완전 무력한 동물을 알트리셜이라고 해요. 고양이, 개, 그리고 우리 인간도 여기 포함이죠. 그러니까 다음에 갓난아기 보면서 왜 이렇게 아무것도 못해? 라고 생각하지 마세요. 우리도 고양이 새끼랑 똑같았거든요.